បានលោកនៅនាងប្រិមម្នាក់ស្ដាប់ជាទីមេត្រីក្រសួងការបរទេសអាមេរិកបានសម្ដែងការសោកស្ដាយយ៉ាងខ្លាំងដោយសារតែរបបលោកហ៊ុនសែនបានសម្រេចហាមប្រាមមិនអនុញ្ញាតឲ្យមន្ត្រីជាន់ខ្ពស់គណៈបក្សប្រជាជាតិអាចចូលរួមប្រគល់ប្រជែងក្នុងការបោះឆ្នោតជាតិខែកក្កដាឆ្នាំ2017ខាងមុខនេះបានសេចក្តីថ្លែងការណ៍របស់ក្រសួងការបរទេសអាមេរិកអ្នកស្រី ដែលជាអ្នកបោះឆ្នោតរាប់លានអ្នកមិនអនុញ្ញាតឲ្យពួកគេអនុវត្តសិទ្ធិក្នុងការបោះឆ្នោតតាមបែបប្រជាធិបតេយ្យដល់បេក្ខជនដែលពួកគេគ្រប់គ្រងហើយបាននាំឲ្យមានចំណោទជំវិញសុចរិតភាពនៃដំណើរការបោះឆ្នោតនេះក្រសួងការបរទេសអាមេរិកក៏បានជំរុញឲ្យរបបលោកហ៊ុនសែនត្រូវតែអនុញ្ញាតឲ្យគណៈបក្សប្រជាជាតិអាចចូលរួមប្រកួតប្រជែងក្នុងការបោះឆ្នោតនេះបានជាបន្ទាន់បន្ថែមពីលើនេះក្រសួងការបរទេសអាមេរិកក៏បានអំពាវនាវឲ្យ
ក្រុមតំណាងរាជអាមេរិកកាំងបានបើកសវនាការការពីថ្ងៃប្រហ័សទី17ខែឧសភាម្សិលមិញនេះអនុម័តបញ្ជូនសេចក្តីព្រៀងច្បាប់ស្តីពីលទ្ធិប្រជាធិបតេយ្យកម្ពុជាឆ្នាំ2018លេខ HR 58 50បួនទៅរដ្ឋសភាពេញអង្គដើម្បីអនុម័តនាពេលខាងមុខ សភាការលើសេចក្តីព្រៀងច្បាប់នេះមានការចូលរួមដោយតំណាងមកពីគណៈបញ្ញោបាយធំធំចំនួន2នៅអាមេរិកក្នុងអគាររដ្ឋសភាជាតិសហរដ្ឋអាមេរិកក្នុងរដ្ឋធានីវ៉ាស៊ីនតោនបាទសូមអញ្ជើញលោកអ្នកនាងស្ដាប់សេចក្តីរីកាផ្ទាល់របស់លោកតាំងសារដាពីវិមានរដ្ឋសភាជាតិអាមេរិកកាំងជុំវិញរឿងនេះដូចតទៅបាទសេចក្តីព្រៀងច្បាប់លេខ ហ៊ុនប្រតិភិលទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជាឆ្នាំ2018នេះត្រូវបានគណៈកម្មាធិការពីអាមេរិកកាំងទទួលបន្ទុកកិច្ចការបរទេសនឹងបានអនុម័តរួចហើយហើយសេចក្តីព្រៀងច្បាប់នេះនៅបញ្ជូនទៅធ្វើការអនុម័តនៅសភាពេញអង្គបន្តទៀតបន្ទាប់មកសេចក្តីព្រៀងច្បាប់នេះនៅបញ្ជូនទៅប្រសិទ្ធភាបន្ទាប់ពីប្រសិទ្ធភាអនុម័តចប់ហើយគឺថានឹងបញ្ជូនទៅប្រធានាធិបតីដើម្បីធ្វើការចុះហត្ថលេខាប្រកាសចូលជាធរមានតែម្ដង បាទពាក់ព័ន្ធទៅនឹងការធ្វើនៅសេក្រារីព្រៀងច្បាប់លេខ 57នេះមានការចូលរួមពីតំណាងរាស្ត្រពីខាងគណៈបកប្រជាធិបតេយ្យលោក Alain Leventhal និងលោក Thet Chu Ho ពីខាងគណៈបកសាធារណរដ្ឋបីប្រកាសកោសទោសដល់របបលោកហ៊ុនសែននៅក្នុងសវនាការកាលពីពីព្រឹកថ្ងៃប្រហ័សនេះលោក Ed Roy ដែលជាប្រធានគណៈកម្មការកិច្ចការបរទេសនៃសភាសហរដ្ឋអាមេរិកបានលើកឡើងថារបបលោកហ៊ុនសែនកំពុងតែបោះពួយទៅរករបបផ្តាច់ការទៅហើយនិងកំពុងធ្វើទុកបុកម្នេញដល់ប្រជាពលរដ្ឋរបស់ខ្លួន បំផ្លាញមូលដ្ឋានគ្រឹះប្រជាធិបតេយ្យរំលោភសិទ្ធិមនុស្សធ្ងន់ធ្ងរហើយលោកអេតរ៉ូយបានមានប្រសាសន៍ថាលោកគ្រប់គ្រងសេចក្តីព្រៀងច្បាប់លេខ 57 50បួននេះយ៉ាងពេញទំហឹងដើម្បីឲ្យលោកហ៊ុនសែននឹងទទួលខុសត្រូវចំពោះទង្វើរបស់លោកបាទនៅក្នុងសវនាការនេះដែរលោក Brett Sherman ដែលជាតំណាងរាជអាមេរិកកាំងដែរនឹងគាត់ក៏បានលើកឡើងថាដល់ពេលហើយដែលលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែននឹងត្រូវតែបោះលែងរាល់អ្នកទស្សនៈស្ការទាំងអស់ រួមមានមេដឹកនាំគណៈបកប្រឆាំងសកម្មជនគណៈបកសង្គ្រោះជាតិទាំង6នាក់អ្នកយកព័ត៌មានវិទ្យុអាស៊ីសេរីទី2រូបសកម្មជនដីធ្លីនិងសកម្មជននយោបាយផ្សេងទៀតលោកប្រជាមិនមានប្រសាសន៍ថាលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនកំពុងតែបំពេញទៅនឹងគោលការណ៍ជាតិតៃធ្ងន់ធ្ងរណាស់ដែលបញ្ហានេះថារដ្ឋអាមេរិកមិនអាចអត់ឱនឲ្យបាននោះទេបាទ ចំណែកលោកស្ទីវឆាបុតដែលជាអ្នកដែលគ្រប់គ្រងទៅលើក្រសួងច្បាប់HR 57 54ក៏មានប្រសាសន៍ដែរថារដ្ឋាភិបាលអាមេរិកលំបាកនឹងអត់អោនឲ្យរបបប្រជាការរបស់លោកហ៊ុនសែនដែលកំពុងតែកាន់អំណាចសព្វថ្ងៃនេះណាដោយសាររបបនេះបានបំផ្លាញគោលការណ៍គ្រឹះនៃលទ្ធិប្រជាធិបតេយ្យដែលមានចែងនៅក្នុងកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីសផងនិងរដ្ឋធម្មនុញ្ញរបស់ប្រទេសផង ជាងនេះទៅទៀតលោកហេតយូហូដែលជាប្រធានអនុគណៈកម្មការកិច្ចការបរទេសនឹងជាអ្នកដែលបង្កើតនៅសេក្រារីព្រៀងច្បាប់នេះឡើងនោះលោកមានប្រសាសន៍ថាលោកហ៊ុនសែនបានព្យាយាមក្តោបក្តាប់អំណាចនៅក្នុងប្រទេសកម្ពុជាតាមវិជ្ជាការរំលាយបកប្រឆាំងដែលមានអសនៈជាច្រើននៅក្នុងរដ្ឋសភាមិនតែប៉ុណ្ណោះលោកមានប្រសាសន៍ថារបបលោកហ៊ុនសែននឹងបានចាប់ខ្លួនលោកកឹមសុខាបិទរាល់ប្រព័ន្ធផ្សព្វផ្សាយទាំងអស់ហើយដូច្នេះហើយសេក្រារីព
บพิจิตรบรอดบัตรสกัดพิชวัตรเลยฮาสปรมปีฮาสปูนนี่มีนนายขนงกาดักต้อนกรรมที่มุ่งการบังคับสอบมัดรอลมันตรีระบบโลกคนแสนแต่ดักต้องกลุยในสารระดับเล็กที่ปีกบัตรสกัดกาดอกกรมมันตรีจอนกู้ระบบโลกคนแสนมันตรีโยธีนั่งกองกำลังสั่นในสอบระบบโลกคนแสนนั้นมันเอาไอ้โมกันตึกไปสารระดับเล็กเต
chưa nên tiếp cho bấm đấy cứ miền cà rất bất không cà tê tạch phạt nó không thả ra đầm rất cứ có tranh thì đầm rất từ Campuchia rồi còn Campuchia ta đầm rất ấy ở đẹp quan cà tê lôi nó bạn mà chưa nên tiếp lô Allen là Van Thor cả đôi chiên lô thật kiểu hố của bạn bạn đại thả cái này cứ cho bấm đấy cái nằng bọc quỳ quỳ chẳng ná ăn mắt ở bàn chặt chặt là cái khẩu mục bạn khi tăng sara đá vật chủ Azizray Reka Pi vì miền quan phía xa ra đầm បានលោកនាងប្រិមមអ្នកស្ដាប់ជាទីមេត្រីពាក់ព័ន្ធនឹងរឿងតំណាងរាជសហរដ្ឋអាមេរិកនេះដែរតំណាងរាជសហព័ន្ធរបស់សហរដ្ឋអាមេរិកជាស្ត្រីម្នាក់ទៀតបានទាមទារឲ្យរបបលោកហ៊ុនសែនត្រូវប្រញាប់ស្ដារស្ថានភាពរបស់ប្រទេសឡើងវិញដើម្បីអាចឲ្យពលរដ្ឋខ្មែរបោះឆ្នោតស្របតាមឆន្ទៈរបស់ពួកគេបានបាទសូមលោកនាងស្ដាប់សេចក្ដីរាយការណ៍មួយទៀតរបស់លោកតាំងសារដាជុំវិញរឿងរ៉ាវនេះដូចតទៅ តំណាងរាស្ត្រពីខាងគណៈបកប្រជាធិបតេយ្យរបស់សហរដ្ឋអាមេរិកប្រចាំរដ្ឋម៉ាសាឈូសេតអ្នកស្រីនីគីសុងកាសកាលពីថ្ងៃប្រហោះទី16ខែឧសភាម្សិលមិញអះអាងថាការបោះឆ្នោតនៅកម្ពុជាត្រូវមានវត្តមានគណៈបកប្រឆាំងចូលរួមជាចាំបាច់ Well, we're obviously very concerned about the circumstances in Cambodia. យើងមានការព្រួយបារម្ភជាខ្លាំងអំពីស្ថានភាពនយោបាយក្នុងប្រទេសកម្ពុជាដោយលោកដឹងហើយថានៅសហរដ្ឋអាមេរិកយើងមានដំណើរការប្រជាធិបតេយ្យដ៏រឹងមាំមួយដែលអនុញ្ញាតឲ្យគណបក្សធំៗចំនួន2អាចបើកការជជែកវែកញែកជាមួយគ្នាប្រកបដោយវិជ្ជាជីវៈបានប៉ុន្តែនៅកម្ពុជាបែរជាមានការរំលាយគណៈបកប្រឆាំងចាញ់ពីឆាកនយោបាយទៅវិញបញ្ហានេះយើងមានការព្រួយបារម្ភជាខ្លាំងពីព្រោះយន្តការប្រជាធិបតេយ្យគួរត្រូវមានការជជែកវែកញែកជាមួយគ្នានោះបែរជាមិនត្រូវបានរដ្ឋាភិបាលអនុញ្ញាតទៅវិញអ្នកស្រីដំណាងរាជរូបនេះបន្តថាសហរដ្ឋអាមេរិកនឹងឃ្លាំមើលអំពីដំណើរការប្រជាធិបតេយ្យនៅកម្ពុជាយ៉ាងចុកចិត្តទុកដាក់និងប្រុងប្រយ័ត្នជាទីបំផុតដើម្បីធ្វើយ៉ាងណាបើកឱកាសឲ្យពលរដ្ឋខ្មែរមានជម្រើសនៅអ្វីដែលពួកគាត់ចង់បានអាស៊ីសេរីនៅមិនទាន់អាចសុំប្រតិកម្មពីក្រុមអ្នកនាំពាក្យរបស់របបលោកហ៊ុនសែនបាននៅឡើយទេពាក់ព័ន្ធទៅនឹងការព្រួយបារម្ភរបស់ដំណាងរាជអាមេរិកអ្នកស្រីនីគីសុងកាសរហូតមកទល់ពេលនេះរបបលោកហ៊ុនសែនបានកំទេចស្ថាប័នសារព័ត៌មានឯករាជ្យជាច្រើនបណ្ដេញអង្គការសង្គមស៊ីវិលជាតិនិងអន្តរជាតិចាប់ខ្លួនសកម្មជននិងមេដឹកនាំគណបកប្រឆាំងដាក់ពន្ធនាគារនិងបានរំលាយគណបកប្រឆាំងដ៏ធំមួយនៅកម្ពុជាថែមទៀតលោកហ៊ុនសែនកន្លងមកតែងតែប្រកាសនៅចំពោះមុខមហាជនថាគណបកសង្គ្រោះជាតិគ្មានផ្លូវនឹងរស់ឡើងវិញនោះឡើយលោកបន្តថាប្រសិនបើទុកគណបកសង្គ្រោះជាតិឲ្យមានជីវិតតទៅទៀតនោះសង្គ្រាមនឹងផ្ទុះឡើងជាមិនខានខ្ញុំសូមផ្ញើសារនេះថាតាក់នយោបាយដែលធ្វើខុសច្បាប់វាងាប់តែលទ្ធិប្រជាធិបតេយ្យសេរីពហុបកវាអត់ងាប់ទេយើងធ្វើត្រូវហើយយើងកាត់ក្បាលយើងរំលាយដងខ្លួនវាគឺត្រឹមត្រូវហើយបើទុកវាសង្គ្រាមនឹងផ្ទុះនៅក្នុងប្រទេសកម្ពុជាក្រុមអ្នកខ្លាំមើលនិយាយថាក្រោយពីគណៈបក្សសង្គ្រោះជាតិត្រូវបានរបបលោកហ៊ុនសែនរំលាយចេញពីបញ្ជីនយោបាយរួចរបបមួយនេះបានខ្នះខ្នែងជំរុញឲ្យមានការបង្កើតគណៈបក្សនយោបាយតូចតាចជាច្រើនដើម្បីចូលរួមការបោះឆ្នោតដែលក្រុមអ្នកកាន់អំណាចដាក់ឈ្មោះឲ្យថាជាការបោះឆ្នោតតាមលក្ខណៈប្រជាធិបតេយ្យសេរីពហុបក្សរហូតមកទល់ពេលនេះយ៉ាងហោចណាស់មានគណៈបក្សនយោបាយចំនួន20ដែលបានចុះបញ្ជីរួចរាល់នៅគណៈកម្មាធិការជាតិរៀបចំការបោះឆ្នោតកោជបប៉ុន្តែក្នុងនោះមានតែគណៈបក្សចំនួន8ប៉ុណ្ណោះដែលកោជបទទួលស្គាល់ជាផ្លូវការទោះជាយ៉ាងណាក៏ដោយអ្នកស្រីនីគីសុងកាសមានប្រសាសន៍ថាប្រសិនបើការបោះឆ្នោតនាខែកក្កដាខាងមុខប្រព្រឹត្តទៅដោយគ្មានវត្តមានគណៈបក្សប្រឆាំងដែលអាចជាដៃគូប្រកួតប្រជែងជាមួយគណៈបក្សកាន់អំណាចបច្ចុប្បន្ននៅកម្ពុជាទេនោះការបោះឆ្នោតដែលលោកហ៊ុនសែនខិតខំនិម្មិតជារូបរាងឡើងនោះក៏គ្មានន័យខ្លឹមសារអ្វីនោះដែរអ្នកវិភាគឯករាជ្យលោកបណ្ឌិតឡើងបង្ហាញប្រាប់អាស៊ីសេរីតាមទូរស័ព្ទថាលោកគាំទ្រចំពោះការប្រួយបារម្ភរបស់តំណាងរាស្ត្រអាមេរិករូបនេះលោកបន្តថាការបោះឆ្នោតជាតិនាពេលខាងមុខនេះនឹងធ្វើឡើងដើម្បីបង្ក្រប់កិច្ចតែប៉ុណ្ណោះការបោះឆ្នោតលើកនេះគឺអត់មានន័យចោលតែសោះបាទហើយខ្ញុំគឺដែលតាំងពីដើមមកគឺខ្ញុំអរសប្បាយអបអរសាទរហើយនឹងចូលរួមជំរុញឲ្យទៅជាថាទៅរួមបោះឆ្នោតបាទឲ្យទៅស្ដាក់ទៅ5បាទហើយឃើញថាការបោះឆ្នោតគុំសង្កាត់ឆ្នាំពេលនេះគឺមានការចូលរួមយ៉ាងសំខាន់ជាធំគឺអត្រាការចូលរួមឡើងដល់ 90% ចំពោះតែលើកនេះគឺរាជការបោះឆ្នោតអត់មានទេបាទដោយសារអាការវិយបៈនឹងគឺធ្វើឲ្យតែឯកសារច្បាប់ពិសោធនកម្មនឹងបាទគឺធ្វើឲ្យយ៉ាងដែរផលិតឆ្នោតរបស់ប្រជាពលរដ្ឋនឹងលែងមាននៃអស់ទៅបាទ
រហូតមកទល់ពេលនេះសហគមន៍អន្តរជាតិរួមមានសហគមន៍អឺរ៉ុបនិងសហរដ្ឋអាមេរិកកំពុងរួមគ្នាបង្កើនការដាក់សម្ពាធដល់របបក្រុងភ្នំពេញជាក់ស្ដែងក្រុមតំណាងរាស្ត្រអាមេរិកពីខាងគណៈបកចំនួន2កំពុងពួតដៃគ្នាធ្វើច្បាប់ដ៏មានទម្ងន់មួយដើម្បីបង្កកទ្រព្យសម្បត្តិរដ្ឋបិតការចារិតសាច់ប្រាក់ក្នុងស្ថាប័នហិរញ្ញវត្ថុនៅសហរដ្ឋអាមេរិកនិងបិទទិដ្ឋការលើមន្ត្រីយោធាជាន់ខ្ពស់មន្ត្រីកងកម្លាំងសន្តិសុខនិងមន្ត្រីសំខាន់សំខាន់របស់របបលោកហ៊ុនសែនដែលបានចូលដៃចូលជើងបំផ្លាញដំណើរការប្រជាធិបតេយ្យនៅកម្ពុជានោះខ្ញុំតាំងសារ៉ាដាអាស៊ីសេរីពីរដ្ឋធានី Washingtonបានលោកនាងប្រិមម្នាក់ស្ដាប់ជាទីមេត្រីជុំវិញដំណើរការបោះឆ្នោតនៅកម្ពុជាដ៏ចម្រូងចម្រាសនេះគណៈកម្មាធិការជាតិរៀបចំការបោះឆ្នោតកោជបបានរៀបចំការិយាល័យបោះឆ្នោតផ្លូវការមានជាង 22,000 ការិយាល័យនៅទូទាំង25ខេត្តក្រុងសម្រាប់ការបោះឆ្នោតជាតិនៅថ្ងៃទី29ខែកក្កដាខាងមុខនេះមកទល់នឹងថ្ងៃទី17ខែឧសភាម្សិលមិញនេះមានគណៈបានយោបាយចំនួន8ហើយដែលកោជបបានប្រកាសទទួលស្គាល់ជាផ្លូវការក្នុងចំណោមគណៈបកចំនួន20ដែលបានចុះបញ្ជីនៅកោជបដើម្បីចូលរួមការបោះឆ្នោតជាតិនេះលទ្ធផលជាផ្លូវការនៃការធ្វើបច្ចុប្បន្នភាពបញ្ជីឈ្មោះបោះឆ្នោតនិងការចុះឈ្មោះបោះឆ្នោតឆ្នាំ2017សម្រាប់ការបោះឆ្នោតជ្រើសតាំងតំណាងរាស្ត្រនីតិកាលទី6ឆ្នាំ2018នេះប្រជាពលរដ្ឋដែលមានឈ្មោះនៅក្នុងបញ្ជីឈ្មោះបោះឆ្នោតសរុបមានចំនួនជាង 8,300,000 នាក់ក្រៅពីនេះនៅក្នុងសន្និសីទសារព័ត៌មាននៅទីស្នាក់ការកោះចបកាលពីថ្ងៃទី17ខែឧសភាម្សិលមិញលោកទីមនីថាអគ្គលេខាធិការនៃគណៈកម្មាធិការជាតិរៀបចំការបោះឆ្នោតបានឲ្យដឹងដែរថាកោះចបបានដាក់លិខិតស្នើទៅក្រសួងមហាផ្ទៃដើម្បីឲ្យចាត់វិធានការចំពោះបុគ្គលណាដែលញុះញង់ប្រជាពលរដ្ឋមិនឲ្យទៅចូលរួមបោះឆ្នោតជ្រើសតាំងតំណាងរាស្ត្រអាណត្តិទី6ដែលនឹងប្រព្រឹត្តទៅនៅថ្ងៃទី29ខែកក្កដាឆ្នាំ2018ខាងមុខនេះទោះបីជាបែបនេះក្តីអ្នកនាំពាក្យកោះចបលោកហောင်ពុធាបានបញ្ជាក់នៅក្នុងសន្និសីទកាសែតនេះដែរថានៅកម្ពុជាគ្មានច្បាប់ដាក់ទោសទណ្ឌដល់ពលរដ្ឋទាំងឡាយណាដែលមិនទៅបោះឆ្នោតនោះឡើយអ្នកមានឈ្មោះក្នុងបញ្ជីគឺគាត់មានសិទ្ធិបោះឆ្នោតហើយប៉ុន្តែផ្ទុយទៅវិញបើសិនជាគាត់ទម្លាក់សិទ្ធិរបស់គាត់ច្បាប់នៅកម្ពុជាมันមានចែងអំពីការដាក់ទោសទណ្ឌណាឬក៏ចែងថាជាការសាបកិច្ចបើមិនទៅបោះឆ្នោតត្រូវផាកវិន័យប្រមាណដែរគឺអត់មានទេណាសម្រាប់ច្បាប់បាទបាទការព្រមានរបស់មន្ត្រីជាន់ខ្ពស់កោះចបបែបនេះគឺនៅស្របពេលដែលគណៈបពប្រឆាំងដែលត្រូវបានរបបលោកហ៊ុនសែនរំលាយចោលបានចេញសេចក្តីថ្លែងការណ៍ថ្កោលទោសរបបលោកហ៊ុនសែននិងកោះចបដែលបានដកជំរឿសប្រជាពលរដ្ឋជាម្ចាស់ឆ្នោតពីការបោះឆ្នោតគណៈបកសង្គ្រោះជាតិបានអំពាវនាវដល់ពលរដ្ឋខ្មែរឲ្យធ្វើពហិការគុំទៅបោះឆ្នោតជាតិនៅថ្ងៃទី29ខែកក្កដាខាងមុខនេះគណៈបពប្រឆាំងក៏បានអំពាវនាវឲ្យសហគមន៍អន្តរជាតិគុំទទួលស្គាល់លទ្ធផលបោះឆ្នោតនៅកម្ពុជាផងដែរដោយចាត់ទុកការបោះឆ្នោតនេះថាជាការបោះឆ្នោតคล้ายๆมันត្រឹមត្រូវនិងมันស្របច្បាប់បានលោកនាងប្រិមម្នាក់ស្ដាប់ជាទីមេត្រីជុំវិញដំណើរការបោះឆ្នោតនេះដែរអង្គការ Netflix និងអង្គការ Confrel ដែលជាបណ្ដុំអង្គការសង្គមស៊ីវិលធ្វើការងារតាក់ទងនឹងការសង្កេតការបោះឆ្នោតឲ្យដឹងដែរថាខ្លួននឹងនៅតែចូលរួមសង្កេតការបោះឆ្នោតក៏ប៉ុន្តែបដូរពីការសង្កេតការនៅតាមការិយាល័យបោះឆ្នោតមកជាការសង្កេតការបោះឆ្នោតនៅក្រៅការិយាល័យវិញម្ដងបាទពីរដ្ឋធានី Washington លោកមួងណារ៉េតរាយការណ៍ព័ត៌មាននេះការបញ្ជាក់អំពីការចូលរួមសង្កេតការបោះឆ្នោតរបស់ក្រុមអង្គការសង្គមស៊ីវិលនៅពេលនេះក្រោយពេលដែលគណៈបកកណ្ដាលអំណាចនិងអ្នកណែនាំពាក្យកោះចបចោតប្រកាសអង្គការសង្គមស៊ីវិលទាំងនេះថាមានទំនោរទៅរកបកប្រឆាំងប្រធានអង្គការ Netflix លោកសំគុណធីមីបញ្ជាក់ថាការឃ្លាំមើលការបោះឆ្នោតនៅក្រៅការិយាល័យបោះឆ្នោតនេះគឺក្រុមអង្គការសង្គមស៊ីវិលរបស់លោកមិនបានផ្ញើឈ្មោះអ្នកសង្កេតការទៅកោះចបនោះទេលោកបញ្ជាក់ថាមូលហេតុដែលបដូរមកសង្កេតការនៅក្រៅការិយាល័យបោះឆ្នោតដូច្នេះគឺព្រោះតែអង្គការសង្គមស៊ីវិលយល់ថាការបោះឆ្នោតអាណត្តិនេះនឹងគ្មានបញ្ហាណាមួយនៅក្នុងការិយាល័យបោះឆ្នោតនោះទេហើយមូលហេតុមួយទៀតគឺមកពីអ្នកសង្កេតការមួយចំនួនបានលាឈប់យើងអត់បានស្គាល់ឈ្មោះអ្នកធ្វើការទៅជើជើបដើម្បីសុំការឲ្យគាត់ទេទៀតមកក្រៅបរិវេណមិនដូចបោះឆ្នោតទេបាទបើលេខាមានវិក្រ័យផ្លូវការប្រតិការក្រៅផ្លូវការប៉ុន្តែសកម្មភាពយើងនៅទៅធ្វើលើការខ្វះមើលការបោះឆ្នោតដែរបាទស្រដៀងគ្នានេះដែរមន្ត្រីជាន់ខ្ពស់នៃអង្គការ Confrel លោកកនសវាងឲ្យអាស៊ីសេរីដឹងថាអង្គការ Confrel ក៏មិនបានដាក់អ្នកសង្កេតការទៅក្នុងការិយាល័យបោះឆ្នោតដែរក៏ប៉ុន្តែលោកថាអង្គការរបស់លោកបានរកពលរដ្ឋស្ម័គ្រចិត្តដើម្បីជួយសង្កេតករណីនៅតាមមូលដ្ឋានតាក់ទងទៅនឹងការគំរាមកំហែងពលរដ្ឋការបង្ខិតបង្ខំនិងការទិញសัญลักษณ์ឆ្នោតជាដើម
លោកបញ្ជាក់ថាមូលហេតុដែលអង្គការខំហ្វ្រែលមិនដាក់អ្នកសង្កេតការណ៍នៅការិយាល័យបោះឆ្នោតព្រោះរបបលោកហ៊ុនសែនបានហាមមិនឲ្យបង្កើតបន្ទប់ស្ថានភាពដើម្បីឃ្លាំមើលការបោះឆ្នោតតទៅទៀត ទៅចូលទៅក្នុងសេចក្តីទៅចូលទៅក្នុងសភាសដែលតកតងទៅនឹងរឿងការចូលរួមការពិតដើមការធ្វើបដិវត្តន៍ពណ៌ផ្សេងៗនេះគឺជារឿងមួយដែលសំខាន់ពីចំណុចនេះហើយដែលធ្វើឲ្យអ្នកសង្កេតការណ៍ប្រជាប្រដ្ឋព្រមទាំងស្ថាប័នអង្គការសង្គមស៊ីវិលជាច្រើនទៀតដែលជាទីតាំងសំខាន់ហ្នឹងលោកមានការព្រួយបារម្ភខ្លាចដែលយើងពិបាកក្នុងការជ្រើសរើសអ្នកសង្កេតការណ៍ដើម្បីចូលរួម ជាអ្នកកិច្ចការបញ្ចុះបញ្ចូលបច្ចុប្បន្នការបោះឆ្នោតដែលជាសម្ព័ន្ធអង្គការសង្គមស៊ីវិលជិត40សិបនៅកម្ពុជាដែលបង្កើតឡើងដើម្បីឃ្លាំមើលនឹងវាតម្លៃការបោះឆ្នោតនោះត្រូវបានលោកហ៊ុនសែនបញ្ជាឲ្យបិទលែងឲ្យមានតទៅទៀតនៅក្រៅការបោះឆ្នោតឃុំសង្កាត់ឆ្នាំ2017ដែលគណៈបកសង្គ្រោះជាតិឈ្នះអាសនៈជាប្រធានឃុំនឹងចៅសង្កាត់ជិត600ឃុំសង្កាត់នឹងជាប់ជាក្រុមប្រឹក្សាឃុំសង្កាត់រហូតដល់ទៅ
ដែលចេញទៅបោះឆ្នោតសរុបការបញ្ជាឲ្យបិទបន្ទប់ស្ថានភាពបោះឆ្នោតនេះគឺក្រោយពេលដែលបណ្ដុំអង្គការនេះ បានរកឃើញអំពីភាពមិនប្រក្រតីជាច្រើននៅក្នុងដំណើរការបោះឆ្នោតឃុំសង្កាត់នោះលោកហ៊ុនសែនចោទបន្ទប់ស្ថានភាពនេះថាបានចេញរបាយការណ៍លំអៀងទៅខាងគណៈបពប្រឆាំងនិងចោទថាជាក្រុមបដិវត្តពណ៌ចង់ផ្ដួលរំលំរបបលោកចំណែកឯកក្រសួងមហាផ្ទៃឯណោះវិញបានចោទសកម្មភាពរបស់បន្ទប់ស្ថានភាពនេះថាផ្ទុយពីច្បាប់រំលោភមេត្រាច្បាប់ស្ដីពីសមាគមនិងអង្គការមិនមែនរដ្ឋាភិបាល ការចោទប្រកាន់ទាំងនេះត្រូវបានដំណាងបន្ទប់ស្ថានភាពបដិសេធហើយស្នើឲ្យក្រសួងអនុញ្ញាតឲ្យបើកដំណើរការឡើងវិញក៏ប៉ុន្តែក្រសួងមហាផ្ទៃនៅតែបញ្ជាឲ្យបិទជាស្ថាពរហេតុផលមួយនៅក្នុងចំណោមហេតុផលជាច្រើនដែលអង្គការសង្គមស៊ីវិលខ្លំមើលការបោះឆ្នោតធ្វើពហិការមិនចូលរួមការសង្កេតការបោះឆ្នោតជាផ្លូវការគឺរួមមានទាំងការមិនអនុញ្ញាតឲ្យបើកបន្ទប់ស្ថានភាពបោះឆ្នោតនេះឯង ការប្រកាសមិនចូលរួមសង្កេតការបោះឆ្នោតជាផ្លូវការនេះរងការនិយាយចំអកពីខាងមន្ត្រីអ្នកនាំពាក្យរបស់គណៈកម្មាធិការជាតិរៀបចំការបោះឆ្នោតឬកោជបនិងពីខាងមន្ត្រីអ្នកនាំពាក្យគណៈបកប្រជាជនកម្ពុជាអ្នកនាំពាក្យកោជបលោកដឹមសវណ្ណរំនិយាយចំអកតាមសារលើប្រព័ន្ធតេឡេក្រាមថាអង្គការ អ្នកនាំពាក្យរូបនេះសរសេរបន្ថែមថានៅពេលនេះមានសមាគមគ្រឹះស្ថានឧត្តមសិក្សាកម្ពុជាដែលមានទីតាំងគោលនៅសាខានៅក្រុម 25 ខេត្តក្រុងបានប្រកាសបញ្ជូនសមាជិក 2000 នាក់ដើម្បីចូលរួមធ្វើអ្នកសង្កេតការបោះឆ្នោតនៅកោះចបោះរួចហើយចំណែកឯអ្នកនាំពាក្យគណៈបកប្រជាជនកម្ពុជាលោកសុកអេសានឯនោះវិញក៏មិនខ្វល់ទៅនឹងការប្រកាសមិនចូលរួមពីអង្គការសង្គមស៊ីវិលទាំងនេះនោះដែរព្រោះលោកអះអាងថាលោកគោរពសិទ្ធិសម្រេចផ្ទាល់ខ្លួនរបស់អង្គការទាំងពីរនេះ លោកសុកអេសានសរសេរនៅក្នុងបណ្ដាញតេឡេក្រាមនោះដោយឌឺដងឡងសម្ដីទៅវិញថាប៉ុន្តែបើអង្គការណាបានប្រកាសខ្លួនហើយថាមិនចូលរួមសង្កេតការបោះឆ្នោតគឺមានន័យថាអង្គការនោះបានបោះបង់សិទ្ធិនិយាយរាល់បញ្ហាដែលពាក់ព័ន្ធទៅនឹងការបោះឆ្នោតចាប់តាំងពីដំណាក់កាលដំបូងនៃការបោះឆ្នោតរហូតដល់ចប់ការបោះឆ្នោតនិងក្រោយការបោះឆ្នោតបើទោះបីជាការធ្វើការព្យាករណ៍ការទស្សន៍ទាយការវិភាគការលើកឡើងជាមតិអនុសាសន៍ក៏ដូចជាការផ្ដល់បទសម
ក្រោយអង្គការទាំងនេះដូចចិត្តមកចង់ចូលរួមសង្កេតការបោះឆ្នោតវិញនោះអង្គការទាំងនេះត្រូវតែទទួលខុសត្រូវចំពោះការសម្រេចចិត្តរបស់ខ្លួនដោយជៀសមិនរួច លោកសុកអៃសានថែមទាំងអំពាវនាវឲ្យប្រជាពលរដ្ឋតាមដានអង្គការទាំងនេះឲ្យដិតដល់តើមានប្រព្រឹត្តល្មើសសម្ដីរបស់ខ្លួនដែរឬទេ ក៏ប៉ុន្តែប្រធានអង្គការនិច្ចហ្វេកលោកសំគុណធីមីយល់ថាប្រហែលជាអ្នកនាំពាក្យទាំងនេះយល់ច្រឡំថាអង្គការរបស់លោកធ្វើពហិការមិនចូលរួមសង្កេតការការបោះឆ្នោតនេះលោកអ្នកនាំពាក្យលោកអៃដាំមិនផាន់ក៏លើកថាអង្គការទីនឹងទីតូចតែអត់បានវិញមិនមែនចឹងទេចឹងយាយថាយើងមិនមែនធ្វើពហិការទេវាគ្រាន់តែជាគាត់អាចយល់ច្រឡំថាយើងថានិច្ចហ្វេកនេះគឺពហិការមិនចូលសោះតែមិនមែនចឹងទេណាសូមលោកជ្រាបច្បាស់ ហើយទៅក៏សូមអៃដាំវាចម្លែកថាអង្គការតូចអង្គការធំមកនឹងតែអៃដាំទៅ
สำหรับเป็นได้ระบอบกรองพนมเปญหนึ่งเรียบจำการบอชนาทในทั้งไอตีมาเพย์ประมุ่นไข่กันกระดาษขังมกนี้กันแอปปาสังครัวเชียดได้เหมือนโจรมในโครงการประกุปปะเจงนี้บานอ่อมเปียวเนียวกับออยประชิปรอดบอชนาทได้ปุ่กเกลือกลางหรือเปียสลาวมวยเคลียร์ถ้าได้เตะชนะชนาท การบัชนาทจิตอนาตีประมวยคางมกนี้คือจะเลิกตีมวยให้ได้องการสังคมสิเวิลทเวกางเงียแตะตรงหนึ่งการบัชนาทเหมือนโจรวมสังเกตการในโครงการยาลายบัชนาทสำหรับเปได้คะแนนปะนโยบายได้จบบัญชีรุ่ยครองนุ่มเมียนจำนวนพรำคะแนนปะรวมแจงคะแนนปะสังครูจิตพ้องประกาศทเวเปียกากาบัชนาทนูจำนายไอซาคมอันตรายจิตรวมเมียนสหพิบอรบหนึ่งสหรัฐอเมริกบานประเมียนรวยหายทานหนึ่งมันตัวตัวสกอลกาบัชนาทจิตคางมกนูเต้ขนงสถานอภิบขมิ้นดำนาสไรนโยบายแบบนี้ ขีมบาดมงนเรศอาซิสไรรัตนิวอชิงตันบาลูนนิ่งไซมันแอสลับจิตติมตรัยเปียปอนังปอร์เมียนได้ได้หลายมวยเทียดจงเวงการณ์ในอัตตาในอาริกาปอร์เมียนอาซิสไรปีเนียจากกรอมเซิร์ฟซูสลาดัมบงรีเทนีพนมเพ็งนั่งประกาศสกัดได้สำหรับท่าทางตรัยดอเลนหรือบรรทออคุ้มคลุนอัตตาในอาริกาปอร์เมียนอาซิสไรปีเนียนี่ในประกาศสกัดได้สำหรับท่าทางตรัยดอเลนหรือบรรทออคุ้มคลุนอัตตาในอาริกาปอร์เมียนอาซิสไรปีเนียนี่ในประกาศสกัดได้สำหรับท่าทางตรัยดอเลนหรือบรรทออคุ
ไกวันนี้อาหางทาคางดำนางอายกาบันสนาสมเอาจะกร้อมปุญญีเปลคุมคลุนลูกอ้วนชนหนึ่งลูกยิงสถีรันบันต่อติดติดได้สมอ้างทานิเตวิธีเสือบสูมันตวนจับหายเรื่องนี้คือจีการไหนบัลลมึกอุกระตัวจีอย่างนักได้ลูกไกวันนี้บันสนาสมเอาจะกร้อมดอกแรงกุนกระไดรบลูกแตงปีได้ลูกสมอ้างทาการคุมคลุนกุนกระไดรบลูกนี้ปัจจีเรื่องอายุติดทวนนะปีปลูกปุ๊กเก๋มันบานประพฤติโดยตามกาเจ้าประกันอุลาวิหาวยมลงเปลคุมครูนระยะไปประมวยไข่กันลองมันนี้ตุลากามันเมียนพอต่างดับบรรทุกเลือเนี่ยตั้งปีนอุลาวิลูกอุ่นฉันหนึ่งลูกยิงสถิรันตร์บานัญญาโทกรงพนมเป็นจับครูนกาปีแกะขันดาลไข่เวจิกาชนำปีปอนดับพรมปีเปียปอนหนึ่งบอดเจ้าดอลปอดเมียนไดโนมายอันตรายดอลสันตะสกิดตึกอ้อยรับบอร์เตเนี่ยแต่งปีตรบันตลากาคุมคลุนบรรดาหัสันอริยาเปจึงประมุ่ยค่ายหมอกหายได้เหมือนตัวตัวบ้านกาจุ่มนุ่มจุ่มเรศนุลาวีองค์การสังคมสิบลจิตหนึ่งอันตราจิตบันเจงสกดายคลายกาเข้าตัวกาจับคลุนเนี่ยแต่งปีได้จัดตุกธานี้คือจิกาจอดประกันได้ขมิ้นพอต่างหนึ่งมูลฐานฉบับฉบับโลองค์การลึกเลนตัวอันตราจิตอัมนาสตีอินเตอร์เนชั่นแนลบันหายเนี่ยแต่งปีธาจีเนตโตมเนสกาหนึ่งเตรียมเตียเอาระบบกรงพรมปิงดอกเลนปุเกได้อัดแหลกคันจำนายองกาสติมนุมวยติดได้เมียนมูลธานในติกรงบางเกาะชมูเวติกาสีหรือฮาทาฟอรัมเอเชียได้เมียนสมาชิก5สปรัมใบองกาเมื่อปีประเทศจำนวนดับประมวลในทวีปอาซีบานเตรียมเตียเอาระบบโลกคนแสนตุ่มแหลกเจ้ากาจอดประกันหนึ่งดอกเลนเนี่ยถึงปีเอาเมียนใส่พิบหลังวิ่งองกาฟอรัมเอเชียจัดตุกกาเจ้าประกันมาเลยลูกอ้วนชนหนึ่งลูกยิงสถิรันท่าคือจีเรื่องประดิษฐ์หนึ่งรุมลูกบ่มปิ้นสถิเนี่ยถึงปีอย่างทุนโกองการนี้บรรเจติดท่ากาเหมือนปลอมดอกเลนเนี่ยถึงปีหายบรรทายบัดเจ้าทำไมบ่งหาเนี่ยเขินท่าระบอบลูกคนแสนมันตรำใจขมปุงรุมลูกบ่มปิ้นฉบับเชียนุตีก่อปัญไตแทมเตียงขมปุงรุมลูกอนุสัญญาอันตรายสไลปีสถิปุรัตนังสถินโยบายผ่องได้บัดนาวิเลียมมองปรำปีกันละเราหดดอมองปรำใบกันละยุบไงสกนี้เวติกาเนสดับอาซีสไรนึงเลือกยกสกในประกาศระบบตลาดการกรงพนมเปิงจมเวงการในอัตตะเนยกปอร์มีนาซีสไรลูกอวนชันนึงลูกยิงสถิรันมกปิพิซาบัดโซมจูนลูนันิ้งรวงจำโจรวมเลือกเชี่ยสำนัวหรือหยุดบอลเซนเซนในขนมกำทิพย์สายเนริตรัยนี้บรรลุในเนื้อเพลงมันแอสลับจิตติมิตรัยลูกจอมประสัดรัฐมนตรีกระทรวงอุตสาหกรรมนังสปกรรมอาอังท้าระบบกรงพนมเปิงหนึ่งเจนวิทยนกาขนมเปชับชับขังมุกนี้จมปูอาชีวกรรมร้ายได้ปราศาสตร์เลี้ยงมีมันตรำตรึได้ทั่วอ้อยปูรัดแคดกระเจนังขาดมันโดนกรีปูหนังสลับจิตจราเนี่ยลูกจอมประสัดพลายกาปิดไงตีดับผำปีไขอุสเพียมาซาลเมนิธาบนตัวปีมันตรีจำเนียนบันทึกกาสราชิวตึกตามประปวนประเทบันรคเคินสารทิศดำเมียนจิตปุลโดยจิกรมนังสานิดได้ปราดำใบเลี้ยงรายเมียลูกจอมประสัดบันทามติดธาบนตัวปีทึกกาสราชิวเคินสารทิศสานิดนิฮายคางกระสูงบันทึกกาชายเชยอาชีวกรรมร้ายจิตจันกันไลน์ระหดดอกแค่มันดุลกรีหายบันประเทเคินธากันไลน์อาชีวกรรมร้ายเตียงนุมันบานตกดะนังกาปีสารทิศดานิดนี้อ้อยบานตรำตรือได้อาจเอาตึกเพียงโฮนอมยกสารทิศมวยประเภทนี้เคลียโจตึกนงตึกได้นอมไปปูรับเตียงไข่กระเจ๊นังมันดูกรีจิจรันปูนังสลับลูกจอมประสัดอ้อยดังติดท่า
ลูกบัญชัดเอาอิมนตรีจำเนียนทุกการตามด่านสารเทียดโพลิสจีบันต่อตัดเตี้ยตามสายตึกได้โฮเจนปิคแคนมันดูลกรีจะโจตะขนงอางถนเลมิกงโดยสาแต่ลูกสังสายท่าสารเทียดโพลิสอาจโฮตะดอลตินูกระทรวงสภาพิบาลบัญเจธาสารเทียดโพลิสบ้านบรรดาเอาอิมนุสลับดับบุญเนี่ยก็ปัญต้ายปูรับนังอัญญาโทอาอังธาเมียนมนุสลับรหดดอลตือดับรำใบเนี่ยไอโนบาทโลดเนียงยติมิตรัยโลดเนียงกำปองสนับกาบสายระบบวิจูอาศิสไรสายเจงปิรัตินีวอชิงตันสหรัฐอเมริกตามูลหายดับไว้บานเกียกะสิกอร์ดัมมาริกในสระสมโลดบ๊อบบองจอลกาดัมดอมมาริกสมโลดเนียงรองจำสนับสกเรียกาพุสดาอัมปีเรนิและกรอยกาบสายปรมีนเนเปิลบันเตจิตนีบรรลุในนิ้วไพรมันแนสดับจิติมตรัยผู้รัฐชนจิตดามเพียรแต่จงดำบอนอะไรจำนวนปรามเนะบานบัดบองชีวิตเพลียมเพลียมนึกน้องแฮกาครูทอมจิตรันเตียบันกาปิดไงตีดับกำปีไขอุสพิมซ้ำมันนี่สกามจุนปาริธานสำแดงกาสาวสไลจมปูครูธนาทอมจิตรนี่ได้ซาแต่จนรองครัวสับสังไตชิมนุสโลดโบดรูเรียแระแตะเนื่องจีเนะฟลอปเชนมุกต่อสู้มาเตะดำใบกาเปียปารถานเนื่องประชังมันออยเมียนกาสังสังตมนุบเวรียกิสนีขนมดำบ้อนอะไรบัดปีรัฐนีวอชิงตันลูกไซบันเดตรีกาปอดมินีประเทศสหกุมจุนจิตดามเพชรแต่จงดำบ้อนอะไรลูกเฮงเปิ้ลอัลดังทาจนรองครัวในขนมหายการุจบังนุเมียนจำนวนประปีเนี่ยขนมนุปรามเนี่ยบานสลับในนังกอนไลน์มันเนี่ยกิดโรงระบบทงุนกบปุ่งนักเตอร์เพียบาในบนตีเป็ดขาดเกาะกงนังมันเนี่ยกิดโรงระบบสร้างขนมจำนำเนี่ยสลับอย่างปรามเนี่ยหนุ่มมีนโปรใบเนี่ยนังใส่ปีเนี่ยลูกหงเป๋อได้มีนวอตมินในกบาตีตังการไฮบานบัญชาธาในโรซิลไทยที่ดับลำปีไคอุสเพียประชีพประจุนจิตจงในดัมบอนอะไรจิจารเนี่ยบานนอมคนนี้จะช่วยสร้างซองเตียทำไมมือขนองในขนมภูมิปลายคุมปลายสกหมอบังแขกเกาะกงลูกมองประมาณบูรซีลไม่ก็จับปลาหมองเงิดหอยเมียนเพลียงทะเลประชีพประจังนุก็บานนอมคนนี้จะจกเพลียงตามกันไล่เรียงเรียงคลุนขนมจำนำนุเมียนปวดประมาณดอกเนี่ยบานโจลจะจกกรามตองกันไล่ดำไม้บานประมาณดอกตีก็เมียนหัดการหลุดจับบังแต่มาดองเพลียมเพลียมหนุ่มเมียนปูรอดปรามเนี่ยบานดูแต่หนังใดดอกบัวเนี่ยบานบัดมองชีวิตเพลียมเพลียมนั่งมาเนี่ยทิศพดดังห้ามประหารก่อนละเมาส์กลอยเมกเพลียมเพลียมขลักคลั่งย่อมนัวกันได้จิตก็ได้นะได้ดมร้องคือกวาดเบิกอาตัวจับนั่งแต่โจลเลิ่งอ่ะคุยเครียดเนี่ยไปให้สมวยแม่หนึ่งย่อมนัวอะไรหนึ่งมันอะไรหนึ่งโจลจับลึกข้างก็จะมันดูคลุกคลุกมองลูกหึงปื้ออาอังธานี่คือเจฮัดกากรุธนาทอมมาชิดดอกกูอ้อยรนทดได้มันทรอบการเมลอยสำหรับประชีพรถจุนจิตดาวเพื่อแต่จงในตำบลอะไรหนุขนมริยาเปียจึงดับชนามกันลองตึงนี่ลูกทามรณะเพียบประมงเนี่ยแตงปรามเนี่ยคือจิกาบัดมองระทมเทงสำหรับประชีพรถจงในตำบลอะไรหายลูกสำนมโปรดอสับรถจุนแตงอ้ออาจุยโอปทอมดอกาเรียบจอมปิธิบนซับจุนโรงครูแตงปรามเนี่ยหนุพองกวาดเปลี่ยนโนเดวัดเปลี่ยนมวยน้องจุนโนมเข้าสู่มาเต้ให้ก่อกวาดน้องโซจุนเนี่ยเหมือนกายมวยเดินนอมเที่ยวสี่จอเดี๋ยวกวาดโจมระคงบางยืนตากวาดโจรวมไปทำเชื้อเชิญนะแต่ลูกบัดบังวัดเปลี่ยนดอกก่อนยังน้องเหมือนตาตกลายข้างกันเต็มเตรียมมันกวาดโจเป็นมวยหัวสกามจุนปาร์ธานแนนึงลิกุมซ้อดาตายแต่โจเตอร์ดมอนอะไรจีหยบหนุบานทลายทาแนนิ้งพุทธเจมีนอารามรุนทดนังกระดกกระดูจะคลังในปีจะตัวบานดำนังทาปูรถดำมอนอะไรปรามเนี่ยแต่ปัดมองชีวิตตายซาหรุจับมันแบบนี้แนนิ้งบนต่อทาผู้กอดสดสังตายจีมนุสโลดบดนังรูรีเรียเตะนังจีเนะนอมนิ้วดากรมซานในดำมอนอะไรเจมิเซคือจีนได้เจงมกต่อสู้มาเตะยางสกัมในตำบลอะไรก็ลองมาเออยังมีน่ารำแท้รนทดนันเต้นมองหัวไอ้บองหัวตู้เนาะกอดกอดเจี๋ยแหน่ลมพี่ในทางคุ้มให้กอดคือเจี๋ยอยู่จนชนะมารุมในทางคุ้มเยอะเงี้ยนะให้เตะใบสลับตึงหัวซาบกอดยงยงมีน่ารำทางศาสนาไอ้ยงบุบบะยงบุบบะใจเหมือนเต้นนั่นมันนักมาแล้วพวกยงกันจูบกอดมาไงมันนะประเทศสหกุมจุนจิตดามเพื่อติดโจงในตำบลอะไรลูกหึงปื้อบัญเจธาสะสอบจุนโรงกรูแตงปรามเนนุตรบานแรซาตุกในติดตังปีบเซงเขี่ยเฮาเนพุ้มนังกรมกรุซากำปงแต่ผิดพิษาเขี่ยอมปีกาเรียบจอมปิธิบนตามประไปนี้ระบบจุนจิตดามเพื่อติดโจงในตำบลอะไรนุขยมเซกบอนเดตอาซีเซรัยปีรอดเทนีวอชิงตันบาลูนันนิ่งไพรมันแนสนับจิตติมตรัย
ตุลาการในรัฐโอริกอนสหรัฐอเมริกาปิดไงตีดับประมุ่ยไข้อุสพีบานเจ้าประกันนึ่งปลอมเตี๋ยวตัวบรอจุนจิตอเมริกามาเนี่ยชั่วดานิเอลสเตฟันจอห์นสันอายุ40ปีปีบอดลมลูเพลเพ็ดเลือกกุมารขมายจิจารเนี่ยในขนมมันดูกุมารกุมเปรียมุ้ยในขนมกรงพนมปิง จนจบจากนี้ไอ้นันตรายปลอมเตี๋ยวตัวไอ้จวบปุ่นตะเนกี้อ้อมมวยจีบดสาปอดเมียนอเมริกาไอ้ดังท่าจนสงสัยบ้านประโมกุมารใครกรอกไม่เอาไอ้มารู้ในขนมมันดูกุมารของเปรียมุ้ยกันไหลได้คลายมันล้อมทเวจีเนียบสับสายศาสนาคือ ไอกระซาบอตลากาบ้านมังหันธาจนหลับปีชนำปีปอนปรัมดอจงชนำปีปอนดับใบจนสงสัยบ้านรุมลูกบ่มปีนเพลเพ็ดเลือกกุมารจำนวนปรัมบุญเนี่ยได้เมียนอายุจนหลับปีปรัมปีชนำดอดับปรัมใบชนำจิตโนนังกาปดอลประบันเตกบันทุ้ยนังมโหปะฮาประพบเดดัลบันตอธาขณะได้รงจำสาวนากากัตโตจนสงสัยบ้านเตะตรงจนรงครุตามระยะแกนันนีเฟซบุ๊กครมครูซาบอคล้วนในสารารำเร็จ ដោយលួងលោមឲ្យជនរងគ្រោះដកពាក្យបណ្ដឹងចេញជាថ្នូវនឹងការផ្ដល់ប្រាក់ចំនួន10,000 ដុល្លារអាមេរិកចៅក្រមតឡាការរដ្ឋអូរីហ្គិននិងប្រកាសាក្រមផ្ដំទីតូចជនសង្ស័យរូបនេះនៅថ្ងៃទី21ខែសីហាឆ្នាំ2018ខាងមុខនេះបានលោកនៅនាងប្រិមម្នាក់ស្ដាប់ជាទីមេត្រីលោកនៅនាងទើបបានស្ដាប់ព័ត៌មានប្រចាំថ្ងៃរបស់វិទ្យុអាស៊ីសេរីដែលរៀបចំជូនដោយខ្ញុំបាទមានរិទ្ធពីរដ្ឋធានីវ៉ាស៊ីនតោន បាទលោកនាងកញ្ញានិងប្រិយមិត្តអ្នកស្ដាប់ជាទីមេត្រីនៅក្នុងកម្មវិធីផ្សាយជាបន្តទៅទៀតនេះយើងខ្ញុំមានសេចក្តីរាយការណ៍ពីស្ដាប់ផ្ដោតអំពីក្រុមគ្រួសារសកម្មជនដីធ្លីតំបន់បង្កក់អ្នកស្រីទេវនីស្នើពន្ធនាគារអនុញ្ញាតឲ្យអ្នកស្រីព្យាបាលជំងឺនៅក្រៅមន្ទីរឃុំឃាំងកសិករស្រុកសំឡូតមួយចំនួនបោះបង់របរដាំម្រេចដោយសារតម្លៃថោកសហគមន៍ប្រៃឈើភ្នំតតឹងខកចិត្តនឹងសាលាឧត្តរតម្កល់សំណុំរឿងក
ในรายการพฤษดาบาทโลในเนียงยติเมตรัยสักกรรมจนได้คลีดับบันบังเกาะเตรียมตีอ้อยมันไตรปนตเนียกีไปซ่ออ่ะในญาติอ้อยสักกรรมจนได้คลีดับบันบังเกาะนั่นไตรเตปันนี้บานเจนมอกเชียบาลจมือเนื้อมันตีเป็ดกราวปนตเนียกีการสนาสมนิดดอยซาตายนั่นไตรเตปันนี้เมียนจมือจมอกบานเรือหลังเว้นนั่งกำปองเมียนสับเพียบทนโกปีรัตินีวอชิงตันโลกเซกมันดัดรายการจมวิญป้อเมียนนี้เนบังเกาะนังกรมกุศลติวันีบารมอมปีปัญหาสกปรกประบอเนศติวันีได้กำปุงแทะดนดาบลอยซาแต่ปริยากะมันอ้อในขนมปูนตเนียกี้นังปัญหาเซิงเซิงจิตในขนมรองเปลเนศติกำปุงแต่จบคมหนุนอมนางสกามจุนบังเกาะเนศติเบลสอพีบานอดังทาจงมือจรมอได้ทรอบการเมียนจะอยู่ชนะมหาหนุบานการล้างซาจะทำไมมาดองติดบันดาลอยเนศติวันีเมียนกาชิจับเกินมันลุจะดำเป็นไปทำไมนี่ปุ๋ยมาดูเป็นนังทักก็ชื่อปัญหาจมูกกอดนั่นเวียจับรางมือรางเบงมีกอกตูเรื่องน้องจมูกในกอดรอแปะกับมาตาเฮ้ยเราไปเจอตุกครั้งในชาปัญญาการในเครื่องปุ๋ยเกินนั่นวีอาคูพองตีมุ้ยตีปีมินไซมินเคลนมันละอ่อนเฉินนั่นวีเธอตาปอดกอดปัญหาสองพิษบกกอดมีการแต่ดังบาปแต่ดังบาปแต่ในชาปัญหาตูเวียการแต่ครั้งตื้อเพื่อก็เพื่อตกเกลี่ยหมานยามหมดหมานไปเท่าไรก็เจาะกระโหลกที่ตรงนี้ในไซเบอร์สอบพีบันตอถาคณะมันตอนเมียนกาปลอมเปลี่ยนอย่างน้าปีคางปูนตินีเกียนุสหกรมบังเกาะนังกรมกุศลในไซติวันนี้กรงตูทวายดอองแปรมหากษัตริย์แปรริจเตียนอันดรากรมขนมเรืองนี้นังสมออยครูเปิดระบอองกาลิกาโดโจจะช่วยพิบาจุ่มมือในไซติวันนี้ในขนมปูนตินีเกียอ้อยบานหยกหยอบเราไปหาองค์กรคือผู้ยำจองมีการปฏิบัติกฎที่มุ่งสั่งมุ่งหน่วยผู้ยำใดแต่เพื่อจ้าบองใส่ระบอบในไซติวันนี้คือลูกใส่หูจานสวรรค์มันมีประสาบัญเจธาพอองค์กรทรมีนจุ่มมือจระมงนี้ทุนเทอมาลองรุ่ยมหาอิประมาณเจ็ดดอกชนะมนระหดเมียนกาเวียกาจระมงดูก็ปนตายอมลองเปลือยติวันนี้จบคุมเลือกจงกรอยนี้บางการล้างวิ่งกู้อ้อยปลุยบารม
วันนี้ติมนต์ครับมีปัญหาจึงเรื่องคนงอเรียนที่จะมนต์นั้นเยอะไอซีเรียลดาวสโตรเลยอันนู้นจะเบาสุดดาวสโตรเลยกันมันต้องไอการปีเชียงรับชั่งมนต์วันนี้ตอนเด็กแกนั้นไอเด็กแกนั้นเด็กแกมาโดนชีเจนนั้นใครมาเลยได้เชียงรับชั่งนี้จึงเรื่องไอเรื่องนั้นเป็นคนเชียงมันไอเล็กนั้นนั้นเชียปุ่นยงบองโอนกรมครูซาตันอ๋อ จำสนาสมัยยกเกียรติบ้านแข่งกล้าดูเดียวจริงแต่แก่เตะได้แต่มันดังจิตการังอาชนาสมบานออกด้วยนะแต่ปุ่นยังดังชีเยี่ยมยกใส่หัวจานสวรรค์บนโตธาจุ่มมือนี่ก็ทรอบเมียนกาพิบาร์ดอยกรูเปตในขนมปุ่นตเนียเกียได้แต่มันบานทูสาร้อยให้ในปุ่นมาคายมุนนี่กรมกรุษากอดหนึ่งกรูเปตระบอองกาลิกาโดบานซาสมคางปุ่นตเนียเกียยกโอนหมกพิบาร์ในบุญตีเปย์แข่งกล้า เราหดมาดอประทายประหอสีดับไข่อุสเพียกันเราจะนี่ในไซตีปันนี้ไตบานกีบรรจุมกบนตีเปิดรูซีปนตายมกบานแต่ขนมระยะเปิดใครปนนอสมใบแต่บองปอนนังโกนลูกไซตีปันนี้แต่บานดังดังนี้กบานเตยมนตีเปิดเพลียมเพลียมแต่ใบจองจูบสู่ศพตุกนังจองดังอมปีสถานอภิเษกอยู่มือก่อนกบปนตายมันอาจูบานลอยดอยเตยคางปนตีเกียประยะประยะดักเจงตะวันเพลียมเพลียมดอยกรมกลัวซามันบานจูบ มันบานตะตัวละตะพอในกาปีนนุทายังนาหลายร้อยระหดมาตัวลงปีนี้แนสไลเบอร์โซเพียทาปัญหาจุ่มมือจมอกตีปันนี้จีจุ่มมือทนทโนได้จำบัตรการทนำหล่อหล่อนังกรูเปิดจุ่มเนียนคางรุกจมอกในบนตีเปิดจุ่มเนื้อจุ่มเนื้อทางกายปูนตะเนียกี้หรือในกายปฏิพิบาจีบันตอนจุ่มมือมากกว่าเถิดการทนำแต่หล่อหล่อให้คลั่ง ให้นักลงทุนเอกีอัพเงินนำแต่ละอ๋อถึงปัญหาจ้ะจะบอกว่าได้แก่ท่าอันแรกที่จะบอกครั้งนั้นอันนี้นี่นิมพินาอ่างจังจังเอาไว้เด็กจะมาตกจัดตือแปดนักลงพุทธเนกีนั้นเหมือนตกจัดสมัติเพียบหรือบ่าแปดนักลงนั่งเอาไว้เด็กจะมาตกจัดตือทั้งน้ำให้นั่งอุปกรณ์ได้ที่บ้านนั่นคือกวาดอัดที่บ้านถึงบ้านในไตรเตวันนี้บ้านนี่ แต่ชายยังมือเคยแกะสไลน์ตั้งแต่ตอนโอเปคลาเนี่ยจะมือดับไปเลยก็ชื่อคลังเนี่ยตัวเด็กก็ชื่อคลังคือกินตุกอ้อยกวาดชื่อหลงไปคลาจบกันหลงเราสลับกับมีนไหนจังเอาไว้เด็กยังมารอมจริงๆคือปัญญาตั้งโอ้ยจะมองกวาดล้างก็ทุกคลังจังว่าจะมีจุกการละคลังอัดเกียบาเต้ไปอายอย่างนี้พาวปะปัวเฉินจึงนั่งไปจะมีคลังเหมือนเดิมแบบในใจแต่ปีจ้าอาศัยสไลน์ในปุ่มตอนอาจจะตรงมนตรีปุ่นตะเนียเกียไปซ้อ ดับใบบัญชีอัมพีเรนิบานตีในไทยที่ดับปรมปีไข่อุสเพียแต่ตัวนปัญหาในได้ประเทศกาอย่าลายปัจเจกติซึ่งองเกตในองกาลิกาโดลูกอมสมาร์ตกาปิดไทยที่ดับประมวยอุสเพียเอาดังท่าในไซตีปันนี้ปัจจิมียนจุ่มมือจรมอทนโถให้กันลองมกกรูเปิดองกาลิกาโดทรอบานปิดกลัวจิมวยอาแกนยุบปุ่นตะเนียเกียนังจิมวยกรูเปิดประจำปุ่นตะเนียเกียได้สนาสมเอาตีปันนี้เจงเดียบเชียบาจุ่มมือในคางกายปุ่นตะเนียเกีย ลูกทาคางปูนตเนียเกียบานตะตัวสำนานี่ดาวยกในไซตีปันนี้เตอร์ปินัตในบนตีเปโรซีกาบิซาปดามนปนตาบาลอยาเปียคลายเปกลูกอมสำอาดบรรโตธาในซาปดากราวนี้ครูเปิดองกาลิกาโดนังจ่อเตอร์ปินัตสถานอภิเษกสกปริบเนตโตในขนมปูนตเนียเกียไปซอเปนุนังอาดดังอมปีกาวิวัฒในสถานอภิเษกจุงมือระบอบตีปันนี้บนแทนติด ตัวอย่างนั้นลูกอมสมาร์ทกอมโตรจมพัวกาสนาสมระบบกรมกุศลและจอบคุ้มได้กับปุ่งแต่เมียนจมือทนทงบานเจงจะเพียบบาจมือในคางกลายปุ่นตเนียเกียผู้สำนานี่สอบตามฉบับหนึ่งเซตระบบผูกกอดเมื่อสัญชีเยี่ยมปีสตุลบานในจังหวัดสกปรกกาสนาสมบัติของกุศลหรือบ่าจนในจอบคุ้มนั้นวิเกียสตุลบานให้เบสันติกาปินัด ประธานที่เสนอทางกรุ๊ปเป็นปนตรีกีนั้นท่าจมือบกอดนั้นเคยจะไปจูนกับที่บาลในขังคราวันนั้นกูจะไปจูนไปปัวมาสัญชีในมันตีแปดขังคราวตัวใบกีมันตีแปดรอดกระดอยมาสัญชีทำนามนาในมันตีแปดเมียนอาจเราจูนทำนามนาอ้อนอาจปรับกรมกุศลทุกประการในไฟรถเต็มไปปอดแล้วนะเนี่ยไซตีปันนี้จะบานอาญาโทจับคุมคลุน กาปิคายสยาชนามปีปอนดับประมุยขณะได้ในไซทัวยุติเนกาแพรจันปอกขมายเตรียมตีอดอเลงมนตรีอาหกวนรูปในมนตรีโกโจบอมรูปนังจุมรอยอายระบอบโลกคนแสนเวทมกรกเนตเนปิการขนองในกาบใบสำรับโลกบันเดตแกมเลยเกิดมกตรมคายอุสเพียชนามปีปอนดับประมัยนี่ในไซตีวันนี้บานโจปุนตเนกีออริยาเปียประมาณหมู่ชนามประมวลคายหาย
ការពីដើមខែកុម្ភៈកន្លងទៅតុលាការកំពូលបានសម្រេចតម្កល់សាលក្រមតុលាការក្រុងភ្នំពេញទុកជាបានការដដែលចំពោះការផ្ដន់ទាទូនៃសេតិវនីឲ្យជាប់ពន្ធនាគារ២ឆ្នាំកន្លះពាក់ព័ន្ធនឹងសំណុំរឿងហឹង្សាឬសន្តិសុខសាលាខណ្ឌដូនពេញក្បែរផ្ទះលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនការពីឆ្នាំ២០១៣កន្លងទៅនោះខ្ញុំសេកបណ្ឌិតអាស៊ីសេរីពីរដ្ឋធានីវ៉ាស៊ីនតោន បាទនៅខេត្តបាត់ដំបងឥឡូវវិញកសិករជាច្រើនគ្រួសាររស់នៅស្រុកសំឡូតដែលដាំដំណាំម្រេចបានចាប់ផ្ដើមបោះបង់ដំណាំនេះទៅប្រកបរបរផ្សេងជាបណ្ដាបណ្ដាហើយក្រោយពេលវិនិយោគលើដំណាំនេះប្រមាណ4ឆ្នាំកសិករលើកឡើងថាមូលហេតុបណ្ដាលឲ្យពួកគាត់សម្រេចចិត្តដូច្នេះដោយសារតែដំណ័យម្រេចបានចុះថោកខ្លាំងធ្វើឲ្យពួកគាត់លក់មិនបានប្រាក់យកទៅសងស្ថាប័នធនាគារលោកមានរដ្ឋរាជការជំនួយព័ត៌មាននេះកសិករស្រុកសំឡូតលើក
hốt đom rách nguồn, đầm lấy trầm tay mùi mơn riêl khăn 1 kg. Đại đầm lấy bì mốn, miên trần lọc bì bì mơn pram poan riêl, tới chiếng buồn mơn riêl khăn 1 kg. Các sĩ có nơi phùm trọ rò ca, khùm xâm lốt, sọc xâm lốt, lục khâm sọc rến riêp rộp thà. Lúc đám đầm nằm rách nơi lớp tay đầy gần lá hạch ta, đại miên chiếng mùi poan pram môi rồi chân lúng, châm nuôn bây chân nằm ở hào. Khăn nút, tay đầy chiếng chất sắp phía rối cầm phung hoạch phòl. Các sĩ có rung ní, tôn tay thà, bà tù bây chiếng mở rách hoạch phòl cả đáy. Có bàn tay, mở rách nằm ní, cho thao khlăng, lụa mình bàn cầm ráy, đọc sài chi và phíp cổ sáng nội tê. Lúc khâm sọc rến bàn tham tiết thà, sắp ngay, đâm lấy mở rách ngụt. Mình chẳng lọc bì mùi mớn, tơ mùi mớn bì bòn riêl khăn 1 kg. Châm này mở rách sọ, mình đâm lấy buôn bòn riêl khăn 1 kg. Vậy tới trong mệt mặt tao anh tên cho vụ thó đó ná. Dương chùm ná cho lơ ca mặt có. Sma đang mệt dương bè dương hào mệt xây dương bè chân chì chà ca ná. Bây tao anh bây tao anh mặt là ôm sơ rồi. Dương xua ca mặt có bé hát. Bây tao anh nắng đập bê xuất kriếm bàn tay mà tao anh tì. Trong giá đi nhóm bàn mệt chì xoan gà là. Tu cho ca mặt có tới. Còn là ca mặt có ơ chết đi con lạ bà đấy. Nắng cái tôi mà bê mà là đây mùa thó lệ. Ở kết cả bì dương bì khai đã chi bánh khám bì môn bì môn nó dương. Bạn kết chỗ tế, cao tiên phụ mô thoát bàn tích tuốt mà rõ kia ơi cả lỗ và nâng mà rết nơi khai mà cả lỗ bàn bầy mơn, kia bằng phốt tiên mơn bằng bầy bọn. Các sĩ có rụng ní á áng tiết thà, sắp ngay, các sĩ có đâm đầm nằm mà rết nơi sọc xâm lốt bà màn đọc phía rồi hỏi, đại sai thôn, hỏi bỏ bọn rộ bò này cháu, tới thua các sĩ cắm lưu đầm nằm xên, đồ chia cả đâm thủ rến, sáng máu, nâng xoay cao rùm ít chứ đàm, châm nay nẹ khám miên đâm tuần, bàn tờ xoay rô ca nghe thua nơi bà tê thay. Bà, nó phải điều bàn hỏi cái thật sâu chi hay bài kia tầm lại chi sao anh miên ảo chẳng cư về khắc nhờ rõm thạ bắt chóng mới thay ra có bần tế người thà của xa mai ấy có thể phải thà sư mấy bờ dân đạm địa bàn hai bờ dân mới thay vía tục cháu được đài bò kết tấn sân thà cúp tế tiếp bằng phát của xa để có ớt sắc xa em phát công miên thẩm thẻm hồi dù lũng đấy nâng tích tùm rất tiếp sự bố dân cái cúp sông môi sông pi nha ngon cúp tế thằng ớt miên thạc tế nà môi đưa thay mặt đam này. Các sĩ có đâm rích nơi khung xâm lốt mà nẹ tiết, lúc đã sắp phí miên phá xa thà. Lúc vì nơi dốt lơ đâm nằm rích, khăn nông phá tế đầy gần lạ hạch tá, rồi dạ bê bí chân nằm hào, nâng ọ đàm tốn pro hai lập rằm bí bón đô la ảm rích. Khăn nông nút, mà rích chiên hốc sắp phía rối bàn pro mô phòl. Lúc đã sắp phí á hạng thà, đàm tốn chiên hà sắp phía rối, lưu ca vì nơi dốt ni. Lúc bàn mô bì cạc cháy bí xa bàn micro hay rành thật thô, hơi mình tuôn bàn xong kế ọ nơi lợi tì. Các sĩ có rụng ní, bần thân tiết thà. Các sĩ có phía chẳng, bùm minh chùm nè đăng bì rồi biếp đàm rích bì môn mốc nụ tì. Đói bàn chè đăng tò tò khní tam thoa mà chiết, hồi có xa là bóng đam tay mà đồn. Lúc đa sư phí á áng thà, đồng bồn lối, lúc khơi các sĩ có bài khang, lúc bàn cầm rái chẳng, đại ca nó,
เมริกมีนหางเชิงปูจิงปัจจุบันโดยเมริกสงวนดำไล่จันล็อปีใบเมินเรียลเตอร์บุญเมินพรำปอนเรียลขนมมวยกิโลกรัมถั่วลูกสำหรับดำดำน้ำมวยนี่เราหุ่นหมกต่อไปจะน้องเนี่ยเนี่ยติดตามเมริกเขาปันจานในจังน้องเพียการตามคะแนนเต้าไฮโกคอมปรังดำเนี่ยสุขเสียใจลอยองกายคลายฟังต้องทำไมอ่อยบานดำมงเกงไอต่อไปบานทอลไฮเมริกจับตามเคลียร์ เกือบโยแตงดองคืออัดจากมาต้นทางการจำหน่ายบอยเยอร์ในยังต่อไปไปเก็บรถอัพในการเอ็กซ์ตัวเป็นตรังเฟอร์เมียนใดเมียนกลัวนายยังเดือดคอมเพลนตัวจิกาดำใบประกอบอัดซ้อมเตอร์ใส่ทนกบเคลียร์นั่นดาวยังเกิดตัวรูดและดำดาดำน้ำยุติการเต้าอุ้ยคือหอนดาวบานต่อแค่เวียนมันหอบเลยดาวเยอร์เชิญอภิบาลสโลกสำลูดลูกสาวสมิธเมียนภาษาไทยดำไล่เมริกในขนมสโลกนี้บานแผลจ่อประมาณปีชั่นน้ำหอยก็ปันตายลูกปะได้สาธา รหุนมาตุลปีปัจจุบันนี้เนื่องมันตอนเมียนกาสโกนะบอบองรบอนิเจ้าหน่อยตีลูกสาวสมิธอาหางทาประตูใบเจียมเรจจอดเท้าก็คาสโกพิจารณ์ลูกบานกำไรคลาดได้ปรุงเรจสกสมลดหอยพอลโอหนึ่งเยี่ยไทยตัวมเฮาจำนายออดามต้นซำละมมทีมวยโดยสารสกดานุปอล ทีมวยได้คลีเราตั้งเวลาก่อนเลยขณะเอาเกิดดำอ่ะดำบ้านไปตีซาเนี่ยนะบอกปองเจ้าที่เติมดำไหลเหรอเสียมันเอามาเมินปีนั่งก็ในความตั้งใจตกตัวแล้วนะหรือบานดำไหลพวกเจียงดำลงเจียงโปดไอ้ยังไงถ้าดำเจริญขณะตัวซาตัวซาปีหัดตาใบหัดตาแล้วเอาบุญหัดตายยังไงอาจีไรปุ่มไอ้แต่ตรงเนี่ยนอนเปียกสูงกะสกรรมรุกคาประมาณหนึ่งในศาสตร์ ดัมเบิลสมอัฐาธิบายจงเวงปัญหานี้บานอะไรเต้นในไงตีดับปรำปีแค่อุสเพียดัมไลมริกกัมพูชีและเจ้าคลังขนมระยะเปปีชน้ำจงกรายนี้เลือกแรงแต่มริกกัมปอดได้ซาแต่มริกอรบกัมพูชีเติร์ปงไปสเตอร์ตายแตงสงเตลือตีปซาในประเทศเวียดนามหายเวียดนามเนื้อประมาณชน้ำจงกรายนี้ผลัดมริกบานเลือดดัมรากาหายกบาลกัดบรรทอยกาติงมริกปีกัมพูชีต้นเติมหนังนี้ปะประมาณมริกในเลือตีปซาอันตรายจิต ก็มีการล้างเพื่อเอาดำไล่เมล็ดตระเทะจ่อจึงเปียกดาลจีเรืองเหมือนทรวงเมียนขนมระยะเปย์ปรามชั้นจงกรายนี้ได้เมล็ดในเลือดตีปซาอันตรายจิตทรวงเมียนดำไล่จีมาชุ่มปีปรำปีเตอร์ปรำใบปวนดอลลาร์ขนมมวยตาวน์ก็ปันตายไปนี้บ้านแผลมันเลยตรำใบปวนดอลลาร์ขนมมวยตาวน์ปัญหานี้เพื่อเอาไปปฏิโนมเจนเมล็ดสำคัญชิปิเซฟปฏิเวียดนามจับดาวมรดบันตังกุนอภิบนึงด่าคำหัด ประเทศใดดำดอกเมล็ดระบักลวนดำใบกมอิกาสโกนึ่งเนี่ยผลัดขาดบองปีดำน้ำกะสกรรมมวยนี้กระทำชนำปีปอนดับประปีกัมพูชีเมียนประเทศใดดำดอกเมล็ดจำนวนเจียงประมวยปอนหิตาได้ปลอบพอลสำหรับเจียงปีเมินเต้าขนมชนำดอดานี้ประเทศสมาคมเลือกกัมพูเมล็ดกัมพูดลูกงวนหลายไทยท่าเมล็ดชนำนี้กะสกรรมมันตอนลูกออกปิสต็อกในลอยเต้โดยสากาลปิชนำมุน ดำไล่เมล็ดโกมันไทรโดยคณีถือไอปุกควดคละเติมบังคอมจัดสต็อกเมล็ดตกในขนมแคลงบรรตอตีดอภิบาลสรกสำลูดลูกสาวสมัยเอาดังท่ากสิโกนิยมดำเมล็ดมีในขนมคมสูงนังคมสำลูดปุรัตสำหรับดำดำน้ำเมล็ดนี้จับตังปิดนำปีปอนดับใบมกนังมีนประเทศใดสรบประมาณบุญป้อนเฮกตาเนื้อชุมนีนคางกสกรรมบันเด็ดยองสังกมาไทรท่ารัฐ กูแต่ยกจะตกได้บานคลางคลาจมพัวดำน้ำเร็จโดยสากัมพูชีเมียนสักดานุปลจมพัวกาดำดอกเร็จนี้หายเมียนกาสิโกจิจารันเลือดตูเตียงประเทศบานวินิยกทุนเทียนระบักลุ้นดำดอกดำน้ำเร็จนี้รวยแต่หายลูกปันสมานธาประสันบะเมียนการีบจำตรำตรึ้ในกุนโยบายนังตีปซากัมพูชีนังอายรกจมโนบานปีใบเตอร์ปรามรอยเลียนดอลลาร์อเมริกขนมมุชนามุชนำ โดยเฉพาะรัฐเตลูกได้เพื่ออันตรากุมจมพัวปัญหาขมินติดสานึ่งลำไรทะเลจอนีตุกใบจีขนมกบรัดนากระดอยดำใบกลมเอาไปจีกาสโกนึ่งเนี่ยพลัดมริดบะตะจัดบอบบองเจ้ากาดำดอตำนำกาสิกรรมมวยนี้ยมบาดเมียนรัดอาซีสไรปีรัฐนีวอชิงตัน
บาดคณะกรรมการสหกรมไพรพนมตะตึงสรกตะชูคาดกัมปอสำแดงกาสอกสดายจมปูสลาอโตได้บ้านสมรัฐมันจัดกาเลอบันดังดาลปุกวัดบานประดังบุกโกลมวยจำนวนเปียปอนังกากับเรียนังกาชูชายได้ไพรสหกรมยกเทอร์จิกรรมสัตว์ต่อขลุนคณะกรรมการสหกรมมันจัดทาซาเลกาบอตลากาจอนปูมวยนี้เปรียบบานังกาบาดเพลิงเขียวเอากรมจุลเมื่อบรรทอกับเรียนได้ไพรสหกรมดอยเหมือนคลายระอาหายเวียก็จิกาบาดเพลานอมตะรอกวินิสกรรม ไปเชิญขนมได้สหกุมไปพนมตะตึงผ่องได้ลูกวานสมฤทธิ์การจุ่มเวงป้อมเมียนนี่ดำนางคณะกรรมการสหกุมไปเชิญพนมตะตึงลูกอมไปจัดคลายปราบอาศัยไรทาคางคณะกรรมการสหกุมแผลตักจัดหนังหะบัดบองจำเนื้อเตียงสรงเตลือประปอนตลากาคลอยเปลือยตะตัวดำนังทาสลาอโตบานสำไรดำกอลสำนมเรื่องกาปรินตนเตรียนได้ไปสหกุมอ่องประหารดอกไผ่ตาตุกอัดจัดกา บรรทออทาคางคณะกรรมการหุ่นจัดนังสลาโตได้มันบานก็หายได้มันดังส่งใบแต่มันเนี้ยเอาใจชลายบ่มพลือรุ่ยใบจีสมรัยมันจัดกาเปียบันดังระบอสหกุมได้ไปเตลือตายจำลายระบอจนสงสัยนังระบายการะบอกรมัญญาโทจำเนียงขัดกบฏได้ลูกอาหางทาจีระบายกากาเปียกรมจนละเมอตะวิ่ง เรื่องนี้จะบอกกระสอบบ่อยย้ำตือทาสะอุ้มมันอายเธอการเปิดการประตอตุลาคุณบานเต้ปอร์ซันจีจำน้อยเพลงที่นั่งอายเธอบานตุ่ยฮอตนาวโจโจซาบานแต่หมาซัดนาวตุ่ยได้สามเซียนกุมไก่ตาปูรัสเซกรอให้ก่อจีได้ซาเซียนบอรวัดเป็นยังนะโดยจะโจจีได้สลาเรียนได้วัดรามไอเวนเต้าตาจังยิงจังเป็นบ่ดังนั้นยังอ้อจำเนื้อนั่งเอาไว้ตุลาการกำปองเฟือนเป็นนี่ การปิดคายกัญญาชนามปีปอนอัปรมวยกันลองเต๋อคณะกรรมการสหกรมไปเชิญพนมตะตึงบรรดาเปียประดังชมวยใดมันเนี้ยชมวยเปิดเกื้อนนังปะปุ่ยเตยตลากาเตะเต่านังการกเรียนนังการรมลบยกใดไปสหกรมอัปรมันดาวไผ่ตากอบปนตายบรรดังนี้เตยบานดำนางอายกาอมตลากาขัดกัมปดลูกไข่สมพอสมรัยดำกอเรื่องตุกอัดจัดกาในไข่มีเนียชนามปีปอนอัปรมปีคณะกรรมการสหกรม ก็บานประดังการในนี้เตยสลาโตก็ปนตายกลายเป็นตึงรองจำอริยะเปรียงเมืองฉน้ำสลับตายสลาโตเจนจิกได้สำราญระซาใดกาดำกอเรื่องตกอัดจัดการะบออายกาออมสลาดำบงขัดกัมปดตกจีบานกาดอดได้สลาโตบานสำราญเรื่องในตังปิดไทยตีดับปีใครไม่ทราบหมกมาเลยก็ปนตายใดกาดำกอสำนมเรื่องเติบแต่บรรจุดอกในคณะกรรมการสหกุมการปิดไทยจันดามสัปดาห์ในปนง ลูกอมไปจัดทลายทาลูกสอกสดายจมพูกาสำราญระบอตลากาจอนปูมวยนี่ปลูกกากาเปลี่ยนใดไปสหกุมพนมตะตึงการเมียนแจสไนให้คางคณะกรรมการสหกุมได้ดำนางอ้อยปวรรอดรอบรอยครูซาบ้านพจบในพ่อตางกิจรันดำใบบังหันปราบตลากาอมปีบัดละเมออกกระดนี่ปนตายตลากาใบจีสำราญแบบนี้ตัววิ่งลูกทากาสำราญกระไดนี่คือจิกาบาดเพลย์อ้อยบัดละเมออกกระดไปเชื้อ การเมียนการแต่คลังในขนมแดนสหกรมพนมถนาวดได้อาจนั่งเชียนดอกกาเป็นนิฮันเฮาส์ไปสหกรมมวยนี้ในทั้งไอ้ขังมุกเจียเจียเหมือนคาน เรื่องนี้เคียมกับบ้านรัฐกรรมโตมันใจรัฐบาลไปเชื่อให้หนึ่งใจอาญาโทมูลธรรมแม่ถ้าบัตรเซนเจียจึงบัตรเราเรื่องนี้เอาเจริญสอบบัตรจึงเรื่องใจร้อยเมียนเพียบกอลอตาลังอาญาเดลปอดเจริญสำคัญนะเนี่ยเดลปอดจะได้จมกาบอกไปมุนโจโตเจริญสมบัติสะสมไม่เลวนี่กิจจับดาวเรือบุ๋มระดาวมาดาวจังโดยเจริญมือมหาฤทธิ์บุยมันดาวเรียดดาวการแต่กระคลังโตเดลจึงมันนึกสมานดาวเลยจังมองจังยมจือ ทาคณะกรรมการต่ออักเสบเช็ดขนมกาไทยตาต่อเตี้ยลูกบ้านไอ้ดังเตี้ยทาคางคณะกรรมการสหกรมก็หักบัตรตำหนกเช็ดแต่งสรงเตลือมนตรีจำเนียนรัฐบาลไปชื่อนังอัญญาทอแปะปวนมวยจำนวนเตี้ยขนมขาดกัมปอดได้ได้มันตรำตายมันเอาเปื้อจำพัวบอดละเมอได้บานการล้างขนมแดนสหกรมพนมตะตึงปนนตีปนตายแทนเตียงบานช่วยสำรวจดอยจนละเมอเอาตัวบ้านได้แต่งนุ่ดอยสอบจับตะวิ่ง ลูกอาหางทาคณะกรรมการสหกรมทรอบบานเรกาการในกาเรียนตนเตรียนยกใดหนึ่งบอดละเมอเซนเซนเตี้ยได้การล้างขนมไปสหกรมจิตรานดองปอนตายมันได้เคยอัญญาทอแปะปอนแต่งนุ๊กเจนมุกเพื่ออันตรากรมตามสำนาระบอบปุกกอดไหลตัวเตวิ้งอัญญาทอใบจีบานสู้ดังดาวคณะกรรมการสหกรมเตวิ้งทำเป็นพอต่างเอาไว้ได้สำอางทากรมชมวยบันกาเรียนหนึ่งกายปรุ่มโจแดนสหกรมนุ่ง
การสนาวตัวให้กับดูจิตตามขัดตามอย่าตูซับไอตูสถาบันเจ้าปอนั้นยังเพื่อรอเลิกนั้นคือเมียนไปกับเนียบให้นังกาดักกำพัดไปจนการประกาศนั้นทำเหมือนสอบจะบาปชาเจอนั้นปลุกปลงใดนั้นเอาเราบุตรใจจะเตะไอให้การกาปัดนั้นมันใจบ่รอดบาปใส่เชิงกับปอนั้นคือกวาดเสียเนี่ยบ่ปรุงหมดตัวเออยังไทยระตาคาเปี้ยทางขนมมังโกนั้นไอดอลล่าหึงกาดนกขางขนมมังโกนหายนั้นกวาดชาใดนั้นมันชัดนกขนมมือโดยดับรามพักจากขนมมังโกนสิอาซีสไรมันอาจสมกาบมพลืออมปีปัญหานี้ปีนี้คันรัฐบาลเปรย์เชอร์กัมปตลูกจูนสาระบานเตในไทยตีดับรัมปีอุสเพียได้ลูกจดบัตรศัพท์เพลียมกลายลือท่าซีสไรจังสเพียรูปลูกมนตรีการวิธีปุงเริงสดอำนาจกรมมูลฐานในสมาคมอัดหกลูกแปนบนน้าทลายท่ารอการกาเปลี่ยนตนเตรียมได้เปรย์สดซึ่งแต่จีบอลเมืองอกรดมันทากาประปรดนุเพื่อลางในขังขนงหรือขังกลายแดนสหกรมลูกเตหายญาทอมูลธานนังมนตรีจมเนียงตรายตายเมียนวิทยานาคาจีบันตอนดำใบตบสกัดบอลละเมอเตียงนุกลายตัวบานปอร์เมียนจีบิเซบาบอลละเมอเตียงนุการลางในขังกลายแดนสหกุ้มเนี่ยดำเมียนเพื่อเกิดตบสกัดดำบงเก้คือกรมญาทอแต่มาดองมนตรีสัตว์มนุรูปนี้อาอังธาในขนมสมนมเรืองนี้มนตรีจมเนียงรัฐบาลไปเชื่อกัมปอดบานเรียกาปราบตลากาธาได้แต่ตรายบานกาเปลี่ยนนุมันสัตว์ขนองแดนสหกรมพนมธนาโนตีโดยชนะเมียนในทามนตรีจำเนียงจะตัวสกอรุจิสราเตหายท่าปัจจิเมียนการในกาเปลียนในปริปตแมนลูกอาหางทานังยกจำนวนนี้จีสำอางดำใบประดังบริหามนตรีจังนุอัมปีกาบันไดบันดอยนังอานกรุจมพัวบอลละเมื่อกาเปลียนในปริเขาฉบับขนองดำบอลในครุ่นกรบกรองมันดังสีม่วงสากุ้งก่อนหมอดหาในเรื่องขันตะของในปริหากุ้งก่อนตรงแต่ปริมาณธาตุในขาในขันกลายในปริหากุ้งทั้งยืนในขันในปริละทั้งเตียงขย่มไอเตียงสากุ้งหลังปลาบันดังบ่อหาตีปีดังดีกาในปริณโกบาอยู่เนี่ยว่าดีกางาทองหูธาตุนั้นไปป่ายอันกรุ่นดอกบอลหรือปริชื่อการละในกลายตะบอลปริหากุ้งไปดินในปริละได้สหกุ้งปริชื่อพนมตะตึงตรบานบังการลางในชนามปีปอนดับเอาเมียนกาตะตัวสกอลปีอาญาทอขัดกำปดสหกุมนี้เมียนพเตยได้มารอยดับพรำให้ตาสัตว์นองคมสตังแก้วสรกตักชูขัดกำปดทนเทียนระบอสหกุมเปรย์เชินี้รวมเมียนสัตว์เปรย์นังเปรย์ทอมจีดโดยจีเปรย์เชินังเปรย์ฤษัยจีดามเปรย์เชินสหกุมมวยนี้จีตีอาศัยพ่อระบอประจีบรอดรอบรอยกลัวซาได้รู้ในนองคมสตังแก้วนังในดับบ้านจงเวนูขยมบาดแหวนสมเม็ดอาซีสไรปีรัฐนีวอชิงตันบัตรเจียบันตอตะเตียนิกฉบับเมียนรัฐสมจุนปอดเมียนบรรจบกรมดำเนินเรื่องอเมริกันบานบาสาวนาคากาปิดง่ายประหัวตีดับรัมปีอุสเพียมซามินีสำหรับบรรจุสกัดเปลี่ยนฉบับในปีลัทธิปิจิทัปไตกัมพูชีฉน้ำปีปอนดับรัมไบเลขเอชอาร์ห้าสับรัมปีห้าสับบุญเตอร์รัฐสภีชิดดับใบอนุมัติบรรทออสาวนาคาเลือกสกัดเปลี่ยนฉบับนี้มีการโจรมได้ดำเนินเรื่องมกปีขณะปานโยบายทมทมจำนวนปีในอเมริกในขนมอักีรัฐสภีชิดสหรัฐอเมริกขนมรัฐนี้วอชิงตันกระทรวงการบริเตอเมริกบานสำแดงการสอบสดายอย่างครั้งได้ซาใต้ระบบดูคนแซนบานสำราญหามปรามมันอนุญาตเอามันตรจนกระปูขณะปัสกรุจิตอาโจรวมประกวดเจนครองการบอชนาจิตไขกากระดาชนำปีปอนดับลำใบขมุงในบานลดในเนียนกัญญาในสนามจิตติมิตรัยกัมวิทิพซายระยะเปิ้ลเมย์เมาในวิจูอาซีสไรจีปิซากมาในปีนี้จับใต้ปนเลยบัดยังช่อมสมจุนปอดาลูนันยงปรมเตียงกรมพลูซาเตียงอ๋อเอาจูประกอบแต่นังสกดัยซบจำรานรุงเรื่องกบใบเคลื่อนเคลียดลายช่อมบาดเฮงสกอลช่อมบาดเมียนรัดปรมเตียงกรมการเงินเตียงอ๋อในวิจูอาซีไรส้มออกกุนนังส้มจำรีบเลียบัดส้มจำรีบเลีย